সাধনা করিয়া আহের। ভারতর বিভিন্ন ফামে যে গিরকগ বিষ্ণুপ্রিয়া মণিপুরী জাতর গৌরব কাড়িয়া আনের, যে গিরকগর ইকরালো আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য ভারতর বুকেতে আসেই, ভারতর বাহিরে লন্ডন পেয়া যে গিরকগর সাহিত্য ফৌসেগা, ও গিরকগই আমার সাহিত্য পরিষদর রাজ্যিক কমিটির এবাকার সভাপতিগ এবং আজিকার অনুষ্ঠানহানর সভাপতিত্ব করে দেনার কা বুলিয়া আমি গিরকরে মঞ্চহানিকা হিচা করুরি। কেন্দ্র করিয়া আমার সাহিত্য পরিষদ হঙসে, যে মহাসভারে কেন্দ্র করিয়া আমার সংস্কৃতি পরিষদ হঙসে, যে মহাসভারে কেন্দ্র করিয়া আমি আজি সমাজর লয়াই লয়াই প্ল্যাটফর্ম আকেহান হঙকরে পারেছি, যে প্ল্যাটফর্মে মহাসভার মানু, সাহিত্য পরিষদর মানু, সংস্কৃতি পরিষদর মানু বুললে আমি প্ল্যাটফর্ম পানা পারিয়ার। ও মহাসভা, যে মহাসভারেলো আমি এবাকা মুর তুলিয়া আসি, আগেও আসিলাং, এবাকাও আসি এবং ভবিষ্যতেও থাইতাঙাই এবং যে কোনো ফাম আহানাত আমি আমার পরিচয়হান সাহিত্য পরিষদ দিয়াও কানানার। নিখিল বিষ্ণুপ্রিয়া মণিপুরীহান পেয়া না লাগে। হুদা মহাসভা বুললেই লয়র। ও মহাসভা কতিহান মহান ওহান আমি যত চিন্তা করতাঙাই উপলব্ধি করে পারিয়ার এবং যত চিন্তা করতাঙাই মহাসভারলো যদি ইকরানি মনাইলে ডাঙর ডাঙর ভলিউমর দল আগলে ইকরানি ইয়া করের। ও মহাসভারে এবাকা যে গিরকগই চলিয়া যারগা, মহাসভার সভাপতি ডাঙরিয়া রামকৃষ্ণ সিংহ গিরকরে আজিকার এ সভার আসন গ্রহণ করে দেনার কা বুলিয়া আমি হেইচা করুরি। থাংনাত আমার এরে যে বাখান করলু মহাসভার মহাসচিব ডক্টর স্বপন কুমার সিংহ গিরকরে মঞ্চে আহাদেনার কা বুলিয়া আমি হেইচা করুরি। না, না। থাংনাত মহাসভার লেইসি করানির লগে লগে নিজর কলমগ ছাত্র জীবন এবং কলেজ জীবনে চলিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর ইতিহাস এহান ইংলিশলো ফঙকরে দিয়া আমার সমাজর চিন্তাধারারে সমাজর বাহিরে ফৌকরানির তেতনেই হন্না করিয়া আহের ডক্টর প্রভাত কুমার সিংহ, বর্তমান মহাসভার কার্যকরী সভাপতি, গিরকরেও মঞ্চে আহাদেনার কা বুলিয়া আমি হেইচা করুরি। থাংনাত আমি যতই মাতিক, আমি মহাসভারলো পালসি এবং মহাসভারলো পালনির পিছেদে আমি সাহিত্য পরিষদে মহাসভারে মুরগর গজে থইয়া সাহিত্য পরিষদে তেতনেই কবিতা, ছড়া, নাটক, উপন্যাস বিভিন্ন দিকে আমি তেতনেই কাম করে যারগা। উতার মাঝে আমার ভিতরে ঔপন্যাসিক বুলতে এবাকার আমার সমাজে যে গিরকর নাং ধরে পারিয়ার ও প্রভাস কান্তি সিংহ গিরক। উপন্যাসর লগে লগে গিরক সংস্কৃতির বেদেও গিরকে বুলন দিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি বিশেষ করে কাঙর এলার মাধ্যমে গিরক মিয়ানমার পেয়া ফৌইলগা এবং গিরকর এলালই মিয়ানমারে খেসুরি পারে যদি দেনা পারতারা। ও গিরকর কাঙর এলার লেরিক উহান আমার সমাজর প্রায় হাব্বি জাগাতে ফৌসেগা। ও গিরকর আমার আজিকার সভার উপস্থিত সাহিত্য পরিষদর কেন্দ্রীয় কমিটির কার্যকরী সভাপতি ডাঙরিয়া প্রভাস কান্তি সিংহ গিরকরে মঞ্চে আহাদেনার কা বুলিয়া আমি হেইচা করি। আমার প্রতিবেশী সাহিত্য বরাক উপত্যকাত এবাকা আসি। বরাক উপত্যকার প্রতিবেশী সাহিত্য বুলতে পয়লা আমি বাংলারে মনে করিয়ার, কিন্তু বাংলার লগে লগে আমার প্রতিবেশী সাহিত্যহান অসমীয়া। তাহলে বিষ্ণুপ্রিয়া মণিপুরী আমার সাহিত্য বাংলা বারো অসমীয়ার লগে এমন ওতপ্রোতভাবে জড়িত, সুতরাং আমি বাংলা বারো অসমীয়াত্ত আমি নিজরে দূরেই করে নোয়ারিয়ার এবং আমার ডাকে যে গিরিগিথানিয়ে আইতারা এবং যে গিরিগিথানিয়ে, যে অসম সাহিত্য সভায় আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদরে সময়ে সময়ে কারণ বিভিন্নভাবে আসামর প্রায় প্রত্যেকহান জিলাত যেপেই যেপেই অসম সাহিত্য সভার অধিবেশন করলারা, ঔ প্রত্যেকহান অধিবেশনে অন্তত বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদরে অসম সাহিত্য সভায় না পাহুরের, না পাহুরেছে। ঔ অসম সাহিত্য সভার শিলচর আঞ্চলিক কমিটির সম্পাদিকা ডাঙরিয়া কুসুম কলিতা গিথানকরে আমার আজিকার এই ভাষা গৌরব সপ্তাহর মঞ্চগত আহানিরকা বুলে মি হেইচা করুরি। তা আজিকার আমার মঞ্চর সজ্জাহান লমইল। এ মঞ্চগ আজি হাজানির যেহান কারণহান, আজি আমার এ সাধু ঠাকুর আশ্রমে আইয়া ফৌদেসিগা আমার রাধামোহন সিংহ গিরক, গিরকর 40হান লেরিক, আমার সাহিত্য পরিষদর বর্তমান সভাপতি জিতেন্দ্র কুমার সিংহ গিরক, গিরকরতা 10হান লেরিক ফৌইলগা। ঠিক অসাদে আমার বিশিষ্ট কবি বারো প্রাবন্ধিক, সাহিত্য পরিষদর প্রাক্তন সাধারণ সম্পাদক মথুরা সিংহ গিরক আমার আসনে বহেদেছে। ঠিক অসাদে আমার ত্রিপুরাসে যেহানর মাধ্যমে বিষ্ণুপ্রিয়া মণিপুরী ভাষার সাহিত্য চর্চা ত্রিপুরাত অসে এবং ঔ ত্রিপুরাসের মাধ্যমে আমার আসামর বিভিন্ন লেখকে ঔ ত্রিপুরাসে ঔহান পাকরিয়া ত্রিপুরাসে ইকরানির হন্না করেছিলা। ঔ ত্রিপুরাসে সময়হান চালিয়া গেছিলগা এবং সাহিত্য পরিষদর প্রাক্তন সদস্য তথা বর্তমান সাহিত্যিক যে গিরকগই কাটাতারর গাঁথনি বুলিয়া প্রবন্ধ সংকলন আহান করেছিল, ঔ অনুকূল সিংহ গিরক আমার আজিকার সভাত আহেদেছে। এবং আজি যে আরতাও যে গিরকরে আমি সম্বর্ধনা জানিতাঙাই, জিতেন্দ্র কুমার সিংহ গিরক, যে গিরকগ প্রায় যেমন গেলগা কয়েক বছর ধরে দেহার টাইমে প্রায় 2 মাস, 2.5 মাস ফাইতে ফাইতে বারো লেরিক আহান উন্মোচন অর। বারো কত বুঝি দেখা বারো লেরিক আহান উন্মোচন অর। মানে কাকার কলম এগো না জিরাসে, কাকারতাও অইতে অইতে লেরিকর সংখ্যা 40হান লিত যারগা। হ্যাঁ, যোগেন্দ্র কুমার সিংহ গিরক, গিরকও আমার আজিকার এ সভাত আহেদেছে। আমার আরতাও কতগো আরাক দুগ্গ বাকি আছি, হ্যাঁ, তানু না আহেছি। হান্তে যে আমি আমার অনুষ্ঠানহান, আমি তানুরে আজি সাহিত্য পরিষদর এ হুরকাং অনুষ্ঠানর মাধ্যমে আমার আজি যে গিরিগিথানিরে সম্বর্ধনা জানিতাঙাই, তানু হাবিরে সাহিত্য পরিষদত্ত আমি ঙক করিয়া তানুর শ্রীচরণে হমা জানিয়া আমি আমার লেইত্রেংহান অকরা যিয়ারগা। ঔতার লগে লগে আজিকার এ অনুষ্ঠানে যে মহাসভা মাতিয়ার, যে সাহিত্য পরিষদ মাতিয়ার, যে সংস্কৃতি পরিষদ মাতিয়ার, এতা হাবি আজি হুরকাং শৌ আগই কালি করিয়া আজি এলা সভাহান দেনা মনার, ঔহানর কারণহান সাহিত্য পরিষদও অইতে পারে, সংস্কৃতি পরিষদও অইতে পারে, মহাসভাও অইতে পারে। তাহলে সাহিত্য, সংস্কৃতি বারো মহাসভা, এ তিনোহানিরে কেন্দ্র করিয়াই আমার কবির জরম অসিতা, এ তিনোহানিরে কেন্দ্র করিয়াই আমার এলা বারো এ শিল্পমূলক যত সৃষ্টি এতা হাবি এ মহাসভা, সাহিত্য পরিষদ বারো সংস্কৃতি পরিষদরে কেন্দ্র করিয়া জরম অইতেই আছে। ঔসাদে জরম ইদানিং 2-3 বছরে অসি গিরিগিথানি এপেই আহেদেছি, যেতাই আজিকার উদ্বোধনী এলাহান দিতাই, যে উদ্বোধনী এলাহান আমার আজি যে নয়গ গিরিগিথানিরে সম্বর্ধনা জানিতাঙাই, 11গরে মোট, ঔ গিরিগিথানির নাঙেই, ঔ গিরিগিথানির নাংলই উদ্বোধনী এলাহান রচিয়া ঔহানরে মোটামুটি লাইন আগত আনিয়া ঔহানলই আমি উদ্বোধনী সঙ্গীতহান দিতাঙাইব। হান্তে মি এবাকা ঔতার লগে লগে আজিকার এই অনুষ্ঠানে আহেদেছি মহাসভা, সাহিত্য পরিষদ, সংস্কৃতি পরিষদ তথা নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়নর প্রাক্তন সদস্য গিরিগিথানি যেতা আহেদেছি এবং যেতা যোদ্ধা আহেদেছি, হাব্বিরে মি সাহিত্য পরিষদ আসাম রাজ্যিক কমিটির বারাত্ত শ্রদ্ধা হমাভক্তি কাতকরুরি। মিও সময় আহান স্টুডেন্টস ইউনিয়নে আছিলু, এবাকা সাহিত্য পরিষদে আহেছু। আমি যেহানি পারিয়ার ঔহানি কাম করে যারগা। এবাকা মি মোর মাইকগ আমার সভাপতি গিরকরাং হস্তান্তর করুরি। গিরকে চলিয়া নিতে। ওঁ অখণ্ডমণ্ডলাকারং ব্যাপ্তং येन চরাচরম্। তৎপদং দর্শিতং येन তস্মৈ শ্রীগুরবে নমঃ। ভগবান শ্রীকৃষ্ণর শ্রীচরণে মোর হমা কাত করিয়া আজি যেতা মঞ্চত বহেছি আমার শ্রদ্ধার সমাজসেবী, সাহিত্যিক, সংস্কৃতিকর্মী হাবিরে মি মোর ভক্তি কাত করুরি। বারো মোর মুঙর ফালত বহেছি আমি যে সম্বর্ধনা দেখে যে গিরি গিথানি সমাজর উজ্জ্বল নক্ষত্র আকিরে রাখছি, তার শ্রীচরণে মি মোর ভক্তি কাত করুরি। আমার কবি, সাহিত্যিক, সমাজকর্মী যত আহেছি হাবিরেও মি মোর পুংলিঙত্ত করে হমা বারো মোর পরাণ স্বীকার করিয়া আজিকার এই মহতী সভা অকরাত যারগা। মি পইলে আমার সম্পাদক গিরকরে হেইচা করতু, যেতা মঞ্চত বহেছি গিরি গিথানিরে আমার হনাবির খুতিয়া গেল, তানুরে আদরণীয় সম্বর্ধনা জানানিকা বুলিয়া। এহান ব্যবস্থা। এহানর পিছেদে আমার অকরানির এলাহান অইতই, উদ্বোধনী সঙ্গীতহান আমার কবিতা সিংহ, তেইর যেতা আহেছি আমার শৌ, যেতা পরিবেশন করতাই হুকাং শিল্পী, তানুরে প্রস্তুত থানার কা বুলিয়া আমি হেইচা করুরি। এবাকা আমার আজিকার সভার সভাপতি গিরকরে hello, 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 hello. আয়, রাইতার, আহো। দিনা মাধুয়ার রেডি, রেডি, সময় নেই না, তুমি খালি কই বলো। হ্যাঁ? আমারে দেও, দিদি। আচ্ছা, ধরে দিলে, বাবা। না, না, থাক। এই আমারে দেও, দিদি। দে। দেও, দিদি। থাক, হ্যালো, বাবা। হ্যালো। Hello, hello. Hello. হাবি গুরুজনরে ভক্তি কাত করিয়া আজিকার মহতী সভার শুভারম্ভর হানার ইয়ে করা যাউরিয়া। হাতে এলাহান, ইমে মোর লেংকরাহান, সুরমি দেসু, কত লাল ছুটি অইয়া থাইতে পারে, গুরুজনরা ওহান মাফ করে দিও। Hello. হ্যালো। আমি ঙকরিয়ার, আমি ঙকরিয়ার, আমি ঙকরিয়ার গুণীজন। আমি ঙকরিয়ার, আমি ঙকরিয়ার, আমি ঙকরিয়ার গুণীজন। এপেইত আজি বুলসি, গুণীজন হাবি তিলসি। এপেইত আজি বুলসি, গুণীজন হাবি তিলসি। সবার ফামে বিরাজমান, নবগ্রহ যেসাদে পালসি, সবার থামে বিরাজমান। নবগ্রহ যেসাদে পালসি, আমি ঙক করিয়ার, আমি ঙক করিয়ার, আমি ঙক করিয়ার গুণীজন। মহেন্দ্র চন্দ্র চন্দ্রকান্ত সর্বশ্রী যোগেন্দ্র। মহেন্দ্র চন্দ্র চন্দ্রকান্ত সর্বশ্রী যোগেন্দ্র। রাধা মোহন মথুরা সাহিত্যিক ননীবাবু। রাধা মোহন মথুরা সাহিত্যিক ননীবাবু। যুগে যুগে জিতেন্দ্র সংস্কৃত পণ্ডিত বীরেন্দ্র। যুগে যুগে জিতেন্দ্র সংস্কৃত পণ্ডিত বীরেন্দ্র। অতার মা আছে সাহিত্যিক ডাঙরিয়া মনীন্দ্র। অতার মা আছে সাহিত্যিক ডাঙরিয়া মনীন্দ্র। আমি ঙক করিয়ার, আমি ঙক করিয়ার, আমি ঙক করিয়ার গুণীজন। আমি ঙক করিয়ার, আমি ঙক করিয়ার, আমি ঙক করিয়ার গুণীজন। এতা হাবির থামে কলকরিয়া আছে কবি সাহিত্যিক অনুকূল ওজা। এতা হাবির থামে কলকরিয়া আছে কবি সাহিত্যিক অনুকূল ওজা। হাবির ঠারগ বরুণ ওজা আছে দিক দিশা পালয়া। হাবির ঠারগ বরুণ ওজা আছে দিক দিশা পালয়া। আজি স্মরণ থাইতই আমার দিনে, এই মালেম আছে যতদিন। আজি স্মরণ থাইতই আমার দিনে, এই মালেম আছে যতদিন। আমি ঙক করিয়ার, আমি ঙক করিয়ার, আমি ঙক করিয়ার গুণীজন। আমি ঙক করিয়ার, আমি ঙক করিয়ার, আমি ঙক করিয়ার গুণীজন। আমি ঙক করিয়ার, আমি ঙক করিয়ার, আমি ঙক করিয়ার, আমি ঙক করিয়ার গুণীজন। ধন্যবাদ। Hello, hello. গিরিগিথানি, আমি আমার কাকেই এহানরে,